บิดเดี๋ยวนี้เหรอ ลักกินขนมเลยเด้อนี่ กราบสวัสดีจ้ะพี่น้อง พานางมาส่งกล้วยทอดให้สาววันนั่นเองจ้า เพราะว่า แม่นบ่ มีเอื้อยเอฟซีทางสาววันอุดหนุนเจ๊เจี๊ยบมาอีกนะคะ 500 บาท จะได้ก็ขอบใจเอื้อยหลายๆ เด้อ แต่ว่าสาววันอยู่นาเหรอ อยู่ไหน โทรหาน่ะไหม โอ้ย ฮ้อนแฮะ มื้อนี้คือฮ้อนแท้พี่น้องเอ้ย วันนี้อากาศร้อนอบอุ่นนะจ๊ะ 50 ถุงจ้ะ จะทำอะไรอยู่ จะทำอะไร สมัคร นี่เด้อ เธอตัวมือเธอแบกใครกันเนี่ย แบ่งขาย ขายคู่เท่าใดล่ะ คู่เท่าใดต้องสิขายแล้วขายรถแล้วก็จะได้แต่ตัวมือสิได้มัน ธุรกิจ ธุรกิจสั้น ซื้อเป็นกล่องค่ะ กล่องเท่าไหร่ กล่องละร้อยเท่าไหร่วะ 200 ปลาย ให้นางค่ะ 200 กว่า เขาซื้อ 180 บาท บ่ เห็นไหม 200 กว่า ตัวนั้นน่ะ บ่ สิขอซื้อนำเทินแหละ ฉันบ่ได้อยากได้เป็นกล่องเฮ้ย จะได้ใส่โดนหนักเจ๊ถ่ายเนาะ สวัสดีค่ะ เจ๊แสงกำลังหมัก ของ หมักของปิ้งย่างเพิ่นจะขายดิบขายดี ก็ยังไม่ได้มากินปิ้งย่างอยู่เลยเนี่ย ฝากไว้ค่ะ ปิ้งย่างอะไร ก็ป้าแน่ยุคเพราะว่าบ่ทันได้ปอกกล้วย เธอก็โทรหาวันน่ะแหม่ โทร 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 โทรหาหนูวันแสง หนูแสงค่ะ ไม่ใช่หนูวันค่ะ อันนี้หนูแสง ใช่แล้วจ้ะ หนูแสง บ่ได้มาโดนเติบเลยนี่ คุณแม่บ่ได้อยู่นี่บ่ ออกมาแล้ว ออกเลย แล้วเขามานอนพี่ ไปวัดกับบ่ได้มา อ๋อ ป๊าด แสงน่ะสูบยานะ เทื่อละเท่าใดตุ๊ด โพดโพ เฮาน้ำบ่ได้สูบเทื่อละมวนเด้อค่ะ สูบเทื่อละซอง สูบเทื่อละตุ๊ด เทื่อละแพ็ค อันนี้ก็พานางมาส่งค่ะ นางไม่ขี่รถอีเฒ่ามา ย้านมันไม่ฮอด นางว่า ฮัลโหล อยู่ไหน มาแล้วจ้า ถึงแล้วจ้า มารับของนะคะ ของที่เอาไว้อยู่ข้างทางนะคะ ฉันจะปะไว้อยู่ข้างแคมทางนั่นเด้อ ถุงในถุงสีอะไร ถุงสีฟ้า ถุงสีฟ้าๆ นั่นน่ะ ฉันฟ้าว ฉันเหลียวหน้าเหลียวหลังแล้วฉันเห็นคน แล้วฉันก็ทิ่มอึลงเลย กล้วยฉันยังไม่ได้แกะเลย มาส่งของ ออเดอร์เยอะบ่ เออ ฉันส่งแล้วฉันก็จะเมือเลยแหละ เอาไม่รอเอาเงินเหรอ เออ ฉันก็สิถ่าเอาอยู่เรื่องเงินน่ะ ฉันบ่ปาดอก บ่แม่น โอเคจ้า พอนายบอสแล้ว เรียกว่านัดส่งของกันนะเด้ เออ โอเค ฉันจะปะไว้ตรงเสาไฟนี่นะมาที ฮอดหม่องแล้วเด้อ โอเค โอเค มาเด้อบ่ โอเค มาแล้วค่ะ ตั้งอยู่แถวหัวม่วง คนรับของ คนรับของมาแล้วจ้ะ โอ้ย ปวดเกล้า ปวดเกล้าเมาหัว อะไรดี เซ็นได้ไหม เซ็น เซ็นเหรอ ใช่ ฉันไม่ได้เอาปากกามา ไม่ใช่ ไม่ใช่ลายเซ็น อ้าว แล้วอะไรล่ะ อยากจะ ฟ้า สิมีการเซ็นสัญญานำเหรอ แหม ทำสัญญาแบบว่าจะเป็นอะไรอย่างเกาะผู้ร่วมหุ้นบ่ หรือว่าเป็นอิหยังเขาเอิ้นอิหยัง ร่วมธุรกิจด้วย เออ ร่วมธุรกิจนั่นเด้ แต่เป็นอันนี้ แบบว่า เป็นหนี้กับเจ้าหนี้นะ แบบว่าสาววันก็ต้องสั่งแต่นำนางผู้เดียวหั่นเด้ แบบว่า ไม่รับฝากจ้า ค่าฝากก็ ว่าแล้วฉันก็ย่างเข้าไปเบิ่งหลังบ้านก่อนเด้อ เอ้า จะไปเบิ่งทำไมหลังบ้าน ต้นกล้วยมันหลายเลยทางนั้นนะ อยากลักอีกแล้ว อยากหาทางลักอีกแล้ว ไปเอาของมาเช็คจ้า เอามามา เอามาเบิ่ง เอาของมาเช็คจ้า เช็คของนะคะ โอ้ย เช็คดูว่ามันใช้ได้ไหม เห็นอีปิสลอ ใส่บ่ได้แล้วผมก็คิดว่ายังสิแล้ว ทอดใหม่ๆ นะ บ่เชื่อดอก ข้อยเห็นเฮ็ดแต่ 3 มื้อเลย กินได้ไหม เบิดตลอดเด้อ เอ้ยโธ่ โธ ถุงละ 10 บาทเบิ่งนะป้า จ้า โทรศัพท์ถุงแบบพรีเมียมอย่างดีเนาะ จ้า มันแพงนำถุงเลยจ้า อัน 10 บาทนี่นะ ปกติทางในกล้วยนะ 5 บาท แม่น อีก 5 บาทราคาถุง 5 บาทนะคะถุง 5 บาท เอ้ย ส่งนอกผู้เด้อ เห็นว่านั่นนี่ก็ได้ ส่งแล้ว ส่งแล้วเด้ ส่งจักถุงนะ ส่ง 500 ว้าว 25 ถุง อีบัดคือจะบัดย่างคือจะเอาไปฝากอันนั้นได้จ้ะ เพิ่นฝากให้เอื้อยเพิ่นฝากให้ อาซิมมึงดูว่ามันเค็มบ่ เอาถุง 20 บาท จะไปเฮ็ดถุงละ 20 แล้วหนูจะเฮ็ดถุงละห้า ฉันก็ยังบ่ทันได้ซิมเลยพัน ฉันก็ซิมเบิ่งดู ถุงนี่มันแซ่บบ่ แซ่บเบิดทุกถุงนั่นแหละ จะมาว่าว่าถุงนั่นแซ่บ ถุงนี่บ่แซ่บ ทอดก็ทอดใส่หม้ออันนี้ หม้อแม่นาค เอาถ้วยมาเอาถ้วย หม้อซื้อๆ ใหม่ๆ เด้อเฮ้ย แต่มันเป็นหยัง มันสิเป็นหยัง มันหาว่าซื้อหม้อแม่นาคก็คือ ซิมนะคะ นี่รีวิวของจริง แบบไม่อวย เว้าโลด เว้าความจริงโลด มันเป็นแนวใดอะ มันบ่กรอบ มันก็หยังก็ว่า มันบ่หวาน หรือว่ามันเค็มก็ว่าโลด บ่กล้า สิให้นางล้างมือ เว้าโลด ความจริงเป็นสิ่งไม่ตาย เว้าโลด หลัง สิถ้าเว้าลับหลัง โอเคจ้า สิถ้าเว้าลับหลังว่าซั่น หมายความว่าแนวใด แต่ว่านั่นนี่แหละบ่มีนักตีฉันเฮ้ย ก็มารีแล้วนี่ แต่ยังบ่มีโลโก้เนาะ โอ๊ย ถ้าเป็นมีโลโก้แล้วมันก็เป็นโรงงานแหละค่ะ อย่าเอารูปหน้าเธอใส่เด้อ มันสิบ่ได้ขาย กล้วยเบรกแตกน้ำสิ ฉันเฮ็ดบ่เป็น พี่เพิ่งว่าหยังทำหยังข้าวแต่ง ข้าวหยัง ข้าวอัน นี้ ข้าวตอกแตกเหรอ บ่ ข้าวไอ้ที่เฮาว่า ทอดน่ะเหรอ ข้าวทอด เอา ข้าวตากแห้งนะ ข้าว ฝั่งไทยเขาเอิ้นข้าวแตนเนาะ ข้าวอีแตน จักแล้วเราพิมพ์ว่าข้าวแต่ง ข้าวแตนนั่นแหละ มีแบบข้าวเหนียว ฉันว่าจะเฮ็ดอยู่ แต่ว่าฉันยังบ่ทันมีเวลา ฉันว่าจะเฮ็ดอัน อ่ะ แซ่บๆ ค่ะ แซ่บ เพื่อน คือข้าวเหนียวมูน ค่ะ อ่ะ 500 บาทค่ะ รับไป 500 บาท ขอบคุณผู้สนับสนุนเด้อจ้า ไม่ประสงค์ออกนาม เหรอ ค่ะ ขอบคุณนะคะ คุณหลายๆ อุดหนุนกันมาใหม่เด้อจ้า นางบ่อยากพักผ่อน นางว่านางเฮ็ดจนขอบตาดำ บ่ประสงค์ออกนามก็ได้ค่ะ ไม่เป็นไร คันมียอดแบบว่าตรงๆ มา 1,000 เนี่ย นางสิใส่บิกินี่กระโดดอัน ร้อยอัน หยังเกาะ หนอง ข้ามหนองค่ะ อย่าหาทำเถอะ อย่า ใจขาดกลางน้ำ อย่าไปหาทำอย่าง สิ้นชีวิต ชีวิตเด้อ สิ้นชีวิตกลางน้ำ เพราะว่าเจ๊เจี๊ยบทำคอนเทนต์บ่ ดีใจที่เอฟซีสั่ง เฮ้ย กล้วยทอดเข้ามา 1,000 บาท มาอุดหนุนปิ้งแล้วเขาจะแจกอันนี้ได้นี่นะ เออ เขาสิขายนำ เออ มาแล้วแม่ มื้อแลงอะมากินปิ้ง ก็สิว่า เดี๋ยวนี้นะบ่ได้ว่าง ไปไสก็บ่ได้ได้ ยังจักบาท 200 200 แล้ว เอาแบบเมื่อย่างเราบ่ได้บ่ ทันๆ เลยเดี๋ยวอันติ เด้นางมักอยู่ เออเนาะ หากว่า 200 บ่ บ่รวมกันบ่ กับไผ กับเธอเหรอวะ เออ กับไผ คือบ่รวม มาลิน อ๋อ คันท่าน ของฉันนะ ถ้าบ่ทันได้กินอยู่ของฉันนั่น แม่นบ่ เจ้า ตอนใด มื้อใดคิวว่างกล้วยยังมาแหน่ สมมุติว่าเจ้าเฮ็ดกล้วยตอนเช้า ฉันน่ะ เนาะ แต่โดนแล้วฉันบ่ได้กินนะ จนนั้นอันนั่นแหละ แต่ปีกาย พู้นมันก็หมดแล้วเนาะ เอ้า ฉันก็ติดไว้เฮ้ย มันข้ามปีเลยเด้ ฉันใส่เบิดแล้ว มันข้ามปีเลยเด้ นี่ก็บ่ บ่มากินเนาะ มามื้อแลงนี่ บ่ มันบ่ได้ว่าง ก็เว้าเล่นไปซื่อเลย มันข้ามปีแล้วคนก็หมดตะค่ะ หมดเวลา จังซี่เด้ คันแม่นอันน่ะ เขาก็ไปฝากไว้ ก็แม่นเบิดเวลา เบิดกำหนด เอามันก็ ฝาก ของก็หมดอายุ เจ้าชวนไอดีโอมาที่มื้อแลงค่ะ ใครแล้วกันนะ โอ้ย 3-4 โมงแล้วก็เข้าหมูอีกเลย เข้าท้องออกมาแล้วก็อยากเมื่อย อยากเมา เฮ้ย ทางนี้ฉันเฮ็ดต้นบักนาวอยู่จังได๋วะ จะเฮ็ดหยังกับต้นบักนาว อยากได้บักนาว อ้าว ตายแล้ว แถวห้านเขาบ่ได้อึด ถุงละ 20 บาท ก็ซื้อเดี๋ยวมาจู อ้าว อันนี้พะอยากมา บ่อยาก น่ะ นั่นแหละ บ่อยากลง มีแต่บ่อยากลงทุน จะไปเซาะมะกล้วยนั่นปะเฮ้ย มี กล้วยอีหยัง บ่มีนะ จักไปหาหลอกมาหลอกบ่หลอกเพื่อน กุละตัดหมดเลย เป็ดก็ตืด บ้า ปักเป็นได้อันใด ไปส่องเบิ่งโลด มันฮ้อน พวกน้อยๆ ก็จมเงียบไปส่อง โอ้ย ฉันคือสั่นบัดนี้ เอ้า กินกล้วยอีนี่เข้าไป อันนั้นเดียวผัดสั่น ว่าอันใด อ่ะ อีหลี กินว่านั่นคือบ่ได้เป็นอะไร มันใส่หยังวะตัวนี้ ว่าเป็นแต่คนสิบ่สร้าง มาเพน บ่ยังบ่เข้าไปเฮ็ดหยังอยู่ สิเฮ็ดหลังคาล่ะบ่เฮือน จ้า ช่างกำลังมาเฮ็ดหรอบ่ ช่างซุมเขาเลินนี่ บ่ ซุมเขาเลินนี่ พ่อเฒ่าไอ้แป๊บ อ๋อ เออ แม่นละ เพราะว่าลุงเลินเราก็บอกว่าเราให้ไปหาช่างมาเลย เราเฮ็ดหลังคาบ่เป็น เราบ่ถนัด แม่นอยู่ พวกหลังคานี่คือเขาเตา ซุมพ่อเฒ่าแป๊บ เขาเฮ็ดยิบส่งยิบซ้ำ กระจกกระเจกเขาก็เฮ็ดพวก ดีบ่ โอเคไหม ก็บ้านช่ำบ้านเฮาน่ะมันก็โอเคอยู่ แบบว่าเขาแต่บ่ฮั่วหั่นนะ แต่ว่าคันซ้ำยิบซ้ำ คันมันเฮ็ดนั่นน่ะเนี่ย ก็มีแต่เตาแล้วเฮ็ดให้ในเฮือน ตัวอัน จองคิว มองสนอน ตั้งแต่เดี๋ยวเขาพุ่นเด้อนี่นะ กว่าสิได้มา ถ้าว่าพร้อมแล้วบ่ อันใด เราโทรมาถามว่าพร้อมแล้วบ่ พร้อมแต่เฮิงแล้วจ้า ขาดแต่ช่าง อันบ่ คันถามว่าพร้อมบ่ ตอนนี้ที่จริงก็ ยังบ่พร้อมแฮง ตะกี้น่ะพร้อมอยู่ บ่ได้ใช้เงินเบิดเลย ไม่ มีสอง จะเอาเท่าไหร่ เพื่อนน้อยกำลังตื่น พอบ่ล่ะ ข่อยนะพ่อ ยังจ่ายอยู่บ่ เงินสิมาจ่ายค่างัวเขานี่ยังสิมีข้อขอดอยู่เดี๋ยวนี้ เมื่อยเด้ เธอคือบ่เอาไปฟางมาเฮ็ด โอ้ ได้เฮือนได้ซานแล้วเจ้ายังบ่ทันได้อะไร เป็นชิ้นเป็นอัน ได้แต่คอกหมูค่ะ จบ คนก็เลยผัวเนาะ เอา เกี่ยวอะไรกับได้ผัว เอา แต่คอกหมูกับเวลามันขายหมูมันก็ได้กำไรอยู่นี่ เรื่องเจ้าก็แล้ว บ่ทันได้ได้ค่ะ บ่ทันได้มีกำไร ยัง มีกำไรก็บ่ขาดทุนก็ยังดีเลยเด้อ บ่ขาดจังได๋ก็ยังลุบอยู่ เท่าไหร่ อ้าว หมื่นปลายพุ้น ลองหากล้วยเขียวมาทอดดูคือสิแซ่บ ฮะ กล้วยเขียว เขียวนะ กล้วยเขียวมาทอดเหรอ กล้วยใหญ่น่ะได้ ป๋า มันสิบ่แผ่นเบลอเบลาบ่ ตัดครึ่งเหรอ โอ้ย มันสิแบบ มันสิงง มันก็ปาดคือกันเฮ้ยเนาะ มันบ่แม่นสิเอาไปจนสุก ตัวงง สุดแล้วแหละ สุดแล้วแหละ ฟูด ฟูด ผู้ มันก็พับเอาแล้วแหละ แต่ว่าเวลาทอดก็บ่เหยียดเลย บ่ได้เอาให้มันสุกได้ แบบว่ามันแก่หั่นเด้ เขาก็ทอดขายคือกันเนาะ เราบ่เคยเห็น โอ้ย สะออน มีแต่ผู้เฮ็ดเฮือนเฮ็ดซานนี่เด้เนาะ เมื่อไหร่จะถึงคิวข่อยเด้ปู่เอ้ย ปู่เอ้ย บ่ได้สิถึงคิวผู้ข้าเด้ ของเฮานะสั่ง ไปบ่นไปบ้านซานกาวอยู่สิใดเด้ ได้ใหม่เด้ มันบ่ได้แม่นอัน ตาย มื้อนี้ก็มาสะพานนางเฒ่ามาส่งกล้วยเด้อจ้าพี่น้อง ขอบคุณเอื้อยเพิ่นหลายๆ เด้อ ที่อุดหนุนเตยเฒ่านะจ้า เดี๋ยวตามคลิปหน้าก็แล้วกัน จักใบมีด สิมาแวะจ่ายค่างัวเราเลยบ่ อะไรบ้าง คือว่าบ่เข้า หรือว่าเป็นมื้อสิมาเอางัวจังจ่ายก็แล้วกัน เป็นบ่จัก ไปตามคลิปหน้าพี่น้อง ไปละจ้า เราก็เคยเห็น คู่ สวัสดี สบายดี จ้า